대구시는 우한 폐렴 유입을 차단하기 위해 24시간 비상대응 태세를 갖추고 있습니다. 국내외 감염증 확진자가 계속 늘어나는 가운데 아직 대구에서는 확진자가 발생하지 않았으나 국내외 감염증 확진자가 계속 늘어나는 가운데 아직 대구에서는 확진자가 발생하지 않았으나 중국에서 입국한 사람 중에 능동 감시 중인 대상자는 6명입니다. 능동 감시 대상자는 14일 이내 우한을 방문한 이력이 있지만 현재 발열, 기침, 호흡기 증상 등이 전혀 없어 검사 대상에 해당하지 않는 사람들이며 실거주지 보건소에서 매일 2회 발열 여부를 면밀히 관찰하고 있습니다. 또 시민들을 대상으로 감염병 예방을 위한 행동 수칙을 공항, 철도역, 지하철역, 아파트 단지 등 다중 이용시설을 중심으로 홍보 전단지 20만 부를 배포했으며 긴급 재난문자, TV 방송 자막, 달구벌 미소 문자 등을 활용해 예방 및 신고 안내 홍보에 적극 힘쓰고 있습니다. 대구시는 구군 보건소와 대구의료원, 경북대학교 병원에 선별 진료소를 설치해 의심 환자 발생 시에 진료 검사할 수 있도록 시설을 갖추고 있으며 의심 신고가 늘어날 경우를 대비해 응급의료센터에 선별 진료소를 추가 설치 중입니다. 김재동 대구시 보건복지국장은 신종 코로나 바이러스 감염증 조기 발견과 확산 차단을 위해서는 무엇보다 시민들의 협조가 필요하다며 최근 중국을 방문한 시민은 폐렴 등 의심 증상이 있는 경우 절대 먼저 의료기관을 찾지 말고 반드시 질병관리본부 콜센터 1339나 관할 보건소에 상담할 것을 당부했습니다. 경한미디어TV 전유진 기자였습니다.